기침 가래로 고통스럽다면 폐와 연결된 수태음 폐경의 대표 혈자리들을 눌러주는 것이 도움이 됩니다. 첫째, 태연혈입니다. 엄지와 손목이 만나는 지점, 맥이 뛰는 부분이라 할 수 있는데요. 1회당 10초씩 4, 5회 반복하여 지압하면 마른 기침과 가래를 가라앉히는데 이롭습니다. 둘째, 어제혈입니다. 손바닥과 손등의 경계에서 움푹 파인 자리를 찾아주면 바로 그곳입니다. 반대쪽 엄지를 이용해서 10초 눌러주되 그 동작을 4, 5회 정도 반복하면 됩니다. 셋째, 운문혈입니다. 쇄골 아래 어깨 앞쪽 오목하게 들어간 곳으로 이 지점을 한 번에 10초씩 4, 5회 정도 반복하여 눌러주면 폐의 기운 흐름이 원활해져 기침이나 가래는 물론 숨이 답답한 증상을 완화하는 데도 도움이 됩니다.